我人 NBNC 就真正按這個，少人來，因為蝦米人講無鐳的無好啦，這有鐳的較好。所以來講，這個如果啥物是我人教無鐳，這是主導教我人，教人開人的目睭。所以他媽講到這個事實，會使講上濟人啥？我就講，一個話攏嘛個，實在攏意思啲啊，來 only one moment，我這心會做個清晰，清晰個三擺尾來對，就是苦海，苦苦這條路，而這個這條路是叫做 Vipassana meditation，觀這個智慧的禪。三馬當上這人去大的，去得到這個。貪嗔痴得掉，想要把毒得去抄，但你若是也要把毒去，有落雨曝日，啊，你個心有智，會透過自己來講。但你就你把什麼錢，就是光個尾來就放個草場金板起來，所以因為曝你落雨，閣曝日，個草有正合起來，嗯，咱都無貪嗔痴。你這個羅漢智，所以睇啊，我人面對逐個我去講，rising falling rising falling，這樣觀逐個不到，但是敞開這個時，這不到衝出；敞開出的時，不到插入。所以這觀話 rising falling，莫看特別風出還是入，特別你看這不到風出插入，風出插入，風出插入。大家做這個是行業，唔通小白行業。大家人聽講真正會，看啦啦啦，那嘛會做。特別我聽看，真正坎坷。那特別講這個 rising falling rising falling，啊，你蝦米事？咱的 mind 就大隻，咱的 mind 是咱忘記的 mind，噗噗噗噗叫。有人在看，風機塌落走了，風機塌落走三。停住啊，智慧就停起來了。So important is concentrate on the rise and fall until 你談完point 了，until 你談入中了，入中了啊，毋通當這個高點一行，起落起落起落，師父講啊，師父聽到咧等了嘛，他就會繼續講 rise fall rise fall rise fall，每次你都袂使結。未來你家己會看到，看到你攏總是 mind 的 matter，攏總是咱呀，起落起落，你看到無我，啊，你啥物事這個起到落，你無 control 的，無予你 suka 的。你若是坐久久，你看到攏總是 mind 的 matter，and then 如果直直坐，閣直直觀看。你看到這個 mind 還是 matter，生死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 ，真正的400擺一個 minute，啊！你看到無啊無常，it is birth death birth death。毋是講咱出世，像我出世 1920，我生在 1970，啊 1984 啊，第 five 啊，是 nineteen nineteen 我欲死，毋是咧死。Every minute, every second 都看，生化生化，用 mind 還是用 matter，生死生死。將來你等一等，將來你看。人去賣 advertisement 的，所以stop stop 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 這樣。我這個是淡薄的人看，好無？但你毋知會當按怎說？你看，那這個是講 rising falling rising falling，了你聽到，你聽到那那交叉的第三擺噔噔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 ，你聽了啊？閣二個三擺。咱你若是閣兩隻三擺啦，啊你不得了呀，不得了！久也無食三三啊無，久也無食人，過去的貪，伊貪，不得講，it is called the The mind of desire，mind of desire 起啦。Then 我去做神啊，唔單講做神，佢刮佢貪，係咪做起啊？所以這會起啊，這貪撲到了。You see the desire mind, the mind of desire，但撲無了。我別個mind 來 rising falling，這 rising falling 唔是原來是別個 mind，別個生起來，但係你貪的 mind 起了壞了，birth and death。Now is another, this is birth of another rising. Now falling, another mind. So long you don't understand 咯，但係這個啊，when the mind is very calm，你看就真正正啊。哦，一個來撲到撲到死，生死生死，啊，你看到生死生死，你看到 impermanent 是 impermanent，啊，你看到 impermanent 就是這個是智慧啦。咱那個觀看，你直直觀看，你會看到苦，按怎看到苦？兩款的苦，上款的苦，有當時你食了，阿你這跤疼，阿你這跤酸，這個是，這個苦毋是正這個苦，這個苦是看生死生死生死，哎喲，做人啊，到底是這個 energy 是 birth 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 birth，是曉聽。It is a fear，而苦，fear 講哎呀，做人無本領啊。生生了死，生了死，阿你怎聽啊？是？你對佢本阿你怎聽？是知啊？Continuously birth and death, birth and death。這個老人死的時是簡單啊，這個是 every minute, every second，慢慢去看到，這個你看到苦，that type of 苦是講 fear of this impermanency 驚了，這個就是苦啦。毋是講上久聽苦，白聽苦，但你白聽苦，上久的苦，你用聽，特別是你看到，上得這個意思啊，我講我聽，上得像個甲，一個 insect 啦，上講一個蟻，你關係大啲，你環境關，環境關是無是熱的物件，所以大啲環境關，伊上久規身軀行過來無法度。但你若是這隻久啊，你若慢慢的壓起來，好大 air condition 嘛。哎死啊！毋知講這個師傅啊，咧手啊咧冷，啊，伊得着就干咧啊！你睇我講會久會久，你大 air condition 大只啦，我要害你到底這個環境我，你跪拜你話毋通啊！我大這邊好好咯，睇我真正爽。It is that type of 苦。你看到，哎喲，會想這個物件好，伊拿個買來出去，智慧啊，你是 knowledge 啊，家己苦起來毋該笑的。哎喲，按呢講，才有人提神，啊，我提神真正清啦，若是無提神的話，我較走啊，學生較走啊，生意較走啊，嘢都較走，亂。上個你苦大啲，你很多看，嘛你白天嘛你個白無大件。就伊得到這個 calmness and sweetness, bliss，伊驚咧，伊莫伊莫到底這個位啦。我第三項，你若是直直觀的呢，你會看到無我。真正過來就講你來看到無我啦，看，來說來說，干厭了。你睇講觀來提神，真正厭了。人哋就會聽到機器方面，時間都時間，咕咕咕咕，這是個詞啊。Hear sound, the distance, attention is there. Hearing consciousness arises. 你看到無我聽到，這四項浮起來聽到，你看到無我。他那個啲聲就，你聲咧有影對啊，但係。地上咧唔愛講的是，看到，哎，敢若是講你說哭起來，哭起來，哭起來，然後哭起來，我聽到，然後去下一句，我聽到，都你看到無我。啊，你看著無我這幾項，這個是智慧來。And 阮是一個正，大家一個點聲，伊會 consciousness 行，rising falling rising falling rising falling，噗，一下啊，你看著涅槃啊！一擺啊，像個刹那啦，噗，認得涅槃啊，係咪啦？And 一生一擺啊，噗，像個有影影像個刹那咧，one shot，了規了無看著啦，無看著，但你 enjoy the fruit，你看你白啊，有影色嘅，兩個 pH，你看到這個圓箍圓箍，兩點，伊是 enjoy the fruit of attainment，伊伊個伊看著一個落來了，啊，死了，又歡喜又快樂，但但係我講的是家己啦，人哋意外開過好個嘛，哎喲，我穩了，毋使來出世去苦海，上帝我來出世就七道上帝世，有時我若是驚，無得到四道五道，and then 按怎樣按怎做不到，我未出世，地獄、餓鬼、阿修羅、甲禽獸，你看，我若是過來出世，也就是人，閣出世人就是平常人，王者、王子、搶人，但較濟是按講，看啊，逐逐人欲死，逐逐人驚，啥物事驚？無半人知講，我欲死了，欲去出世大佬。若是講今日若我若是知講我死了，欲去出世就對了。特別我看啊，提頂我就嘛，我講別人啊講，若是我想來講啊，anybody Mr. Tan，Mr. Tan 若是知講啊，伊若是死了哦，欲去出世天光的所在，我聽伊無驚，死了死了，我我欲去出世天光了。啊，啊是等於個查某講，我欲出世做仙女，袂要緊啊，啊多數人艱苦，死啦咁啊。但你逐逐人驚啥物事？無半人知講，我死了欲出世大佬。佢咧做，佢咧來去猜啊，假啊假啊，我抬你啊，做假做鴨無了事，我抬你予你去出世好，叫人驚死。伊若是講 guarantee 知講啊，我這個予你抬到我 guarantee 出世好，叫人驚死。伊講咱啊，幹你啦，係咪啊？頭殼係咪掛啦？但你走，你鬼的死走，啥物事走？你無 guarantee 啊！你隨講了啊，走，啥物事？你毋知講你出世大佬。所以話是講，咁就我講兩句啊。這第三四諦法，這第三四諦法是一，伊有一個四個情形，這四個情況，that is nissaraṇa 就成就羅漢了後，還是講毋使講羅漢，一個羅漢就夠咗啦。伊會快樂，伊看著 escape，像我這個一叫做關，伊會將拿的毒開了。伊無愛過去過，伊大只只拉人，好人開了我了，按呢等我欲出會出了。伊講，he has seen the third noble truth as an escape，escape 啥物？一個人你看著無來出世苦的所在，講出世是真正快樂，伊無苦樂。但是生死過羅漢，伊看著哦，我死了，無出世了，無出世了，大佬，涅槃啊！啊，涅槃啊！你，所以我無咪講過，我說未教過啦。你人若是啊，你人聽了，你人來談咯，講好聽啦。啊，第二項。Pavivekkhata， pavivekkhata 是 retirement，completely retired from woeful state，思考的，唔使講地獄無倒轉，咱猶未成的人啊，毋通想講無倒轉地獄啊，蝦米聲聲毋知啊，欲轉地獄啊，幾若個親像講欲去天台咱啊，按怎去好去到按呢久無倒轉來啊？啊，真正濟哦。人會大地遐能夠去天台啊！所以若是講生著一個羅漢，四個羅漢毋使講一個羅漢啊，伊是講 retirement completely，你新加坡聽講 sorry no coming already，I'm retired from that place，進入穩了。第三，asaṅkhatatta，asaṅkhatatta， Having the characteristic of unoriginated，你看著永遠，逐逐項無永遠的，你看你去計算了，rising falling rising falling 無永遠，啥物物件來買來無永遠，生起來無永遠，快樂來無永遠，你毋使計算了，咱想好嘢有永遠無無永遠，水有永遠無？真多水查某，規年水的啦，伊這水的時節大約毋知哦。應該不對，應該不對，我聽啥？佛教的時啊，伊這名字一紅的時啊，其他了啊，police escort，他啦無人睬，是這個麻木，and 真正苦。無永遠的這物件，啊，講較大，the characteristic of unoriginate, free from setting anew。等一個羅漢了啊，不咧三個這個我記我三個這個啊，十項去北咱的，去所在北咱的。所以一個羅漢了，這三項啥講五見，這個便當的，這個迷信的，佮這個無信佛法的，這個三項。你個講我，哎呀我。我成一個羅漢了，啊，這個我去出世紅講，出世間兩三年兩年，還是10年兩年，哎呀，伊慢慢這個物件不發起，未發起了，無就是無，無證就是無證了。So, and the fourth one is amatatta, a state where there is no more birth or dissolution. Sa-upadisesa nibbana and anupadisesa nibbana. 所以一個羅漢。所以一個羅漢的人會使叫羅漢了，但是這個羅漢無相甲成一個羅漢。所以一個羅漢的人一定是 sa-upadisesa nibbana，伊有看到羅漢時，但是有這個五蘊咯，body feelings perceptions mental formations consciousness，伊有色受想行識，而這個物件對阿個七世一個羅漢。特別若是成四個羅漢，今日若是講一對計算，噗一個，第二道看到 M 個一道，二個，閣一個 M 來一道，三個，閣一個 M，四個，成四個羅漢，伊的身軀，伊的感覺，伊的想，伊的形，佮伊的 consciousness，伊的精神，這個是即時有知啊。啊！這是死了，伊老去了，伊死去了。佛教講講，佫袂使叫死叫 parinibbana。我話 Buddha，伊欲離開世間，伊無叫講 the death of Buddha，parinibbana of Buddha。伊欲入涅槃，伊欲入涅槃的是這個，這個伊斷開啊，無閣一個身軀浮起來，無感覺浮起來，無想浮起來，無精神浮起來。哎，這個無可能，無可能，靠這無當去睇啊！這個無，這個無，這個無。啊，這個就 Buddha 講，to understand what nibbana is，個精神袂使人的精神。Ordinary human being they understand what nibbana is。你這個精神，甲你談到這個 superhuman consciousness，了就知 nibbana 是啥物。但是你講無半項，你是 super Buddha。人哋可以社會分嘛去，伊嘛去噶。啊，等於啥？世界的社會分輸過第一個羅漢，所以到這邊就是買得啊，這第三馬大我再講後頭這個八正道了，啊，所以啊未做的時咱回來。我佇幾若禮拜佇講這四諦法，今日是最後尾日，我講這四諦法，今日是第四第四個四諦法，靠七業道，今日我講的是個七道。特別啊未講這個時，好多人一記我按呢四五禮拜前我講這個資料，做我講人袂記，我講淡薄淡薄過過，前前啊頭一個四諦法，第二、第三，了後來我才煞到第四。你你叫我特別講這個，早早我就聽聽頭先來時候，啊，Buddha 本身講。伊講若是這個世間有人佇教這個四諦法，了有人佇對這個四諦法，這個世間袂講無羅漢。啊好，OK。So long as there are monks who teach the Noble Eightfold Path and there are people practicing it, the world will never be rid of Aryas。這是布達講的話。若是不管是有出家人來教這個四諦法，了咱在家人會曉對，毋通講袂成功，一個、二個、三個、四個較艱苦，看啦。但佛的點聲，四果佮了攏總是出家人，有的在家人聽成四果羅漢，隨隨入出家做和尚。佛教的點聲，佛的點聲，人出世佛教點聲是十分福氣的人，萬才會通出世安平。咱今日佛離開世間2500幾年前，所以咱欲講咱的福氣啥有死的人較無了，咱的福氣較薄。但你拼甲真正濟人，咱的福氣閣是完全較好，因為啥物事？本是有這出家人佇來教這八正道，這八正道這四諦法，了咱白白來研究來對，對講是未成功。聽了這個骨力骨力研究，骨力骨力研究啊！我講人講一般的教到我的火聲老了，也是講有的人這個對開的點點，噗成一個羅漢，走起來了。但是有一個我講功德有了，所以這這個人聽好好這個啊，這個八正道。啊，你這我買啊，我買前時間，哦，正道，不知講 right understanding，咱唐人話講正見，但是我無愛，你看我講經啊，我無用這個冊話啊，就是我毋捌讀唐人冊，我唐人字捌啊，會曉六個字呢，我家己的名佮我的某的名，三六個唐人字呢，我毋捌。毋捌讀唐人冊，了我唐人話阮伫遐吵鬧啊，我會翁我會某，你人若是聽了，你人毋通笑。正見你相信就對，不但講相信就對的，right understanding in three groups of things，三種的物件，咱都相信就對。頭一種我做 group A，會記得我只有講頭一日我來的時候，我相信講。Sabbe satta kammassakata, kama dayada, kama yoni, kama bandhu, kama patisarana，這個是巴利話，不但講啊，攏總人正實的社會是伊所做的，所跤手所做，喙所講，心所想，這個物件攏總是正實的社會。有的人在佇這邊講，啊，你看到我的門。百幾一間，我的厝三間，啊，我的金錢咱看遮濟遮濟，這個攏總不來講啊，暫時作用。會記我逐家講，啥咱去客棧，倒落倒落按呢，到點聲，爾爾爾，你說你客棧，咱講啊，這個是我的房間啊，這個是我的，你你這去我的房間開來，來講你蹛我的眠床。咱是用這句我的眠床，我的房間，我的哎講，這攏總無影無食，然後你想教你點聲，你放下，你好好伊了你對啊，無你物件你袂使食對。像咱這邊，清肥啦，咱的講啦，咧金錢啦，到點聲離開世間，你放下無一項你雜去。所以不但講這個毋是正式的社會，正式的社會是咧啥物雜去？在我欲通啊所做。喙所講，跤手所做，心所想，這個有當講啊，伊分開做兩項，akusala，kusala，道德惡，道德你去遐社會真正完全，無道德你去遐社會真正慘苦。所以這個頭一項會記，sabbe satta kammassakata。第二項 kama dayada，正實。咱得的教會本是一個因果就啦，本是所以咱所做佇這邊，咱若是在我睇下佇這邊，跤手做喙講心想，這個物件，咱來得，你看有人來出世，像我上次有講一條故事，人會記一個查某。這個有一個老人好額，哦，毋是講好額人，伊是開十幾店，真正濟位。未來伊個經濟敢若是蹛佇音樂人頭，伊個經濟來啥物，攏總是頭尾佇井養出來一個井，收收佇一位係佇井。這來講的正啥？若是我死了，這個物件無人摕來用。伊死了摕來用是開去嗰種火炭巴肚，了後啊，你啥意思？這個教會毋是伊囝的，伊孫新婦的，inherited property 孫新婦的福氣，這老人欠的時候來去還這個，所以你看伊囝學出來，真正是巴肚啊！但你毋共彼個，伊係去房頂，我來發大的時就予我看金錢，按怎他那變巴肚？所以毋共彼個去聽，會記我我拄講一條故事，這個囡仔細細漢12歲。伊嘛叫去來菜店仔去買啊，買毋知幾鐳的，欸，頭油鹽不是買油，逐逐去買幾粒幾粒的，就去買伊講，哎呀阿叔，按怎個這金錢敢若係去塗跤的，哈，阿娘都看啥物件，啊我金錢敢若，所以這個人知講，這個查某囡仔福氣的囡仔，所以大陣陣阿娘都大陣咯，我蹛彼間厝，所以下晡時來去討去討這個查這個查某囡仔來做新婦，然後教伊這個好額人帶這個物件，這個查某就來去，在這教伊物件啊，伊伊會黃來講啊，新婦誒，看哪呢這個物件真是敢若是你的，你講我人老人，我人食pension 啦，你共你查埔人還事做啥物，然後這個物件，所以你欲看，she inherited the property，毋是講這個老人出了。可以這樣來，這是對 karma 看起來。第三 karma yoni，咱這死了出世一位一位，有的人碰去天頂，有的人碰落地獄，有的人去這邊出世去 America，有的人出世 Africa，有的人出世做咱的像講印度人。這個一一隻按達路起來，攏總是咱的因果，咱的因果。派咱去出世大陸，毋是講啊，蹛佇天頂有一個尪公真漸漸啊，Mr. Tan，你去出世佇 Africa，啊，Mr. Koo 啊，你去出世佇天頂，無啊，God who decide，這個就是咱的因因果伊 decide，大大正正這邊分開啊，遐個撲出世啊，所以這個有當講，karma yoni。Origin of our wandering in samsara，咱佇流走這個佇流苦海，就是這咱的因果佇佇帶咱一位閣一位去。Karma bandhu，咱的因果，咱所做的在這邊，伊是咱的正正親情五月，正正咱的好親情五月，真正濟人不曉看破，佮經過點正好，哎呀。阿公你毋通去啊！阿公，阿公你來去我歹命，我爸爸無錫我，阿公真正錫我。所以這個物件，攏總是啥物啊？這親情，因為咱是寶，是咱若是倒落去啦，你看，真正錫咱，十分的錫咱，上濟是好好交甲天頂伊送落去，交甲我們落去困的時人，你看查落去困的，伊。伊對伊做伊對伊也無講，哎喲，人啊，你若是去較我帶帶我去，我來跳落去，伊無對去的，伊轉來，伊轉來，轉來就來進去國家和尚，哎，和尚啊，逐攏洗淨光，我這當日做看有無啊？讓人開開來，毋知有豬無頭味啊未？你看啦，原來講毋通去，啊未死，講逐攏毋通去啊，你去我歹命，除了是叫人洗淨光，較欲去倒落倒落，所以這個就講真實。好親情是就是咱的因果，這個主要講一個南無啊，南無的故事，南無的故事，伊家己野村啊，在伙食濟，伊食過來在伙食無驚二十，這個死啦，得著這個社會，伊按怎做？伊這個社會起暗，咱家己的社會一直開，一直開，一直開。咱木蘭尊者去天頂去看，看著按呢一個，按怎一個啊，一個天頂的咧，紅紅光的白的厝，按怎按呢媠？了後，木蘭尊者我是問個仙女，這這厝，人講難聽，咱無人那邊講，難聽都還未死，蹛佇個沙瓦蒂的位。了這仙女講，我人知，我人天台伊，說還未死，你毋過天台路了，親像五月仙女來了天台了，了伊就好一步做頭頂，伊個。 Patisarana， Kama patisarana，有時做錯，就這個記錄，別個 Christian 也是別個，sorry 我毋愛講 Christian，別個教講跪落去，討較禮發了，還是就是，我啊伊講寫無罪無啦無啦，Not easy，Buddha 教路無像，Buddha 教路，你知你做毋對。就就記錄是你本身的因果記錄，這邊我會記我我暗暝捌講一條故事，聽講有四個，三個同時做好對一大個人，一大個人做一直直做，一直直做，一直直對，閣一個某是異表來，伊講我大個人是我親情，伊做啥物我趁，毋使驚的，所以無做我入來做，我胭脂，我目眉。我這喙皮，啥個攏總大膽去裝，大膽去滴答，死了去按呢做？因為伊漸漸入來，那個入來去裝那邊出事的，因這大山好白好，因這大山白好，毋是像咱田白白無無水，因這大山你看伊越越好啊，越卡洛夫越水白白有啥物有香港人去畫白白的，像像的，所以你看伊出事來呢。我聽講關話，哎呀，我哥孫是我講，我出世做 animal，出世做禽獸。天公本本身袂大人，按天公落去安怎去揣伊？蘇家大，蘇家大，你知你頭腦做啥物？蘇家大問講，我出去啊，我是馬你 husband，馬家大，伊人做人的名啊啊呀呀！你看你看他做落啊做做好，你知無？是啦，就按怎做啊？我先講解，看我去看咩？你修咧解好，毋通食食活，你袂使做做伊誠死。所以按怎做？好是你食活的牛，但是講你你食牛，所以按呢天公來教伊講，毋通顧你解好，做因果好好。在幾日，伊枵過頭無通食。你當你食死的牛，都尾來死，死了你看伊出世做人，這做人無夠力，因為啥物事就失敗落去，伊欲來起天頂看破了，伊把你再來出世做人，做做人了，閣天公閣來，直接講，嗱，上個時候個人若是有聽了，阿妹我佇講的經，經文，這經文咱逐人看是經文，了。哎，特別這個查某自家帶來出世做 reverse doctor，按呢樣樣伊就請個戒，有我有戒，我去修戒，就修戒了，天公舉這個這個字文予伊，就入去了了，這厝這字文變金，所以天公出現來看，自家打，我調低舉這個物件來予你，這個物件堅持你賣，布施直直布施，直直做好布施，啪，閣就是出世做阿修羅王。伊這這阿修羅毋是可的阿修羅，是暗光的阿修羅，阿修羅王的查某，啊！你伊老時修戒了，伊出世啊，媠上啊善女。特別阿修羅無媠，我會記無人會記聽這句，我聽人講人聽淡薄淡薄了後會記。人這過頭媠，這阿修羅無媠，所以阿修羅王一驚就問講，哼，甲你看了無半個嚇我，我查某囝按呢媠，所以。就叫伊查某囝轉泡秀流，頭先個查某囝出來看，看到一個老人去老乞食，是一對天公假的，伊知，噗，伊去下咧，伊毋是手球，知影長山是著拋手球，但是伊是予花箍，伊舉著花箍落佇咧老歲仔的頭殼。意思講，伊見著老歲仔做查埔人，只見著老歲查埔人啊，天公增普起事體，將這這個時間單做天公的某。你看，最追求咱失敗了，最追求你物件是咱的因果，因果呢？咱過一條的故事都是按呢，都是因果球。你通知這阿蘇加王真正惡，就是刣刣刣，咱人死真正濟。咱有囝一個，個人在暹羅國，暹羅國叫做馬興達拉瑪占婆，馬興達是啥物？阿蘇加王的囝。這阿蘇加王的囝出家做和尚，生四果羅漢，去暹羅傳經，傳經了過來，他那這個暹羅國，伊人係馬興達拉瑪占婆，啊，這馬興達就羅漢的名。了，阿蘇加王的家死了，出世做這靈。佇大海用用用上古燒呢，400隻的魚欲食，會驚哎呀，我爸出世做人，禽獸來，所以伊用莫共莫講，阿爸，你知做你看哪做做這個人來，啊啊人啊，啥物？你是阿蘇加王，你講起來，啊呀呀，我就知阿蘇加王，我馬興達。你知我看到你失敗了，你做做禽獸，因為會驚講阿爸，你看到欲救你家己了，我人未救你的，你就救你家己，按怎做？叫伊爸講毋通殺生，共你燒了幾百尾有欲來食了，所以就囝講講了，放伊甲就放伊食，我倒枵，無久無偌久，一個蛇死，噗天頂啊！所以最最救咱，無人會救咱，是咱的因果。所以今日一般時，咱細漢的時做毋著，他那吐死命直直做好，因果導航著咱。這個頭一個 group，敢若是看著因果；第二個 group 會記我我有講十項，欲 believe 這個十項，頭一個就不得做。啊，鐵人啊，啊鐵人啊，這個布施布施是有影，毋通講無影。真正濟人講，啊，咱你入來當當食物件是暗啊，你是抓著和尚是無？有的人啊，這個話毋通講，這個佛陀講啊，搞做你結，這個是有影，毋通講無影。人人放假說，人人做樣的，愈愈加減做。第二佛陀講，阿鐵一等，阿鐵一等，有人做大拍齋、大布施，用請成十個和尚，這個是大拍齋、大拍齋的功德。第三，阿鐵不等，小小布施，啥小布施看出家人，抑是看咱父母無通食，抑是看咱親情五月，抑是看老人家真正艱苦，少少一箍5箍10箍，若是無鐳，毋使鐳去佇老人間，抾幾頓一個人幾頓去老人間房間兜手兜洗兜掃，這個是布施工。來這暗有當時人食了大碗無洗，咱兜洗兜掃兜抾，這個攏總是布施，這是叫較小的布施。咱第四項，sukha dukkhattanam kammanam balang vipako，這個欲相信有影有影，咱所做，隨所講，查跤手所做，心所想，all these three actions，攏總有道德佮無道德。有道德是好的，出世快樂；無道德出世苦。毋通講無影無食啊！我欲拖我，予我去就是會了。我若是無殺人，我伊欲殺我，都是我的事。咱第五佮第六，會記佛陀講，阿တိ瑪達阿တိ比達，父母媽的是媽，父母是囝，這個是有影的，毋通講哎，父母蹛佇厝，佛陀就講，the father and mother they are the deva in the house，翁公蹛佇厝。你敢若蹛佇翁公面前批罵伊，抑是教你罵伊？誰人講啊？翁公會責罰你，特別父母無責罰你，父母知特別會監啊責罰咱，咱會監啊。所以對待父母細緻，伊是一個尪公，咱袂使亂講。一般時老人老毛，伊毋知，咱袂使起生地，咱要發慈悲。哎呀，你看人就是老了伊老毛，亂講亂做，了咱來起生地父母就是啥講，有人講，上個看佇天頂，面向天頂來推嘛，你人出來看，搖頭紅去頂面，來推嘛去頂面，推著家己。第七，satta upapatika，這個人要相信，有人這個死死隨隨死，噗隨時出事，and then 啊你無啊毋甘離開家庭，真正濟人欲死的時候，子孫好，阿爸毋通去，爸媽毋通去，若某閣伊就真正笑的某，某講大你你來去，我定著死啦，我慘啦，無人顧我，所以按怎做？伊看規个人，逐逐人規落好，伊莫去，莫去了，真正一噗出事，就無鬼牢佇厝。Spontaneous birth，你看著，哎喲，你看人佇我上古大彼邊。真正這個事，伊人對伊人家己上古相信講，I attended my own funeral，伊是出去 attend，無鬼 attend。所以這個啊，這阿 beings，咱要明白，這個是第七項。有影會 spontaneous birth，毋是講敢若特別投胎出世的，啊，大佇腹肚9月這咱才來出世，無出世尪公，出世地獄，出世做餓鬼，攏總是 spontaneous，這邊斷去，這邊噗起來，無無錢，無錢，half a second 都無錢。第八，atthi-ayaloco，你相信這個世間是有影的物件。真正濟人講，喏啦含含的，這個敢若上放咧，啊亂亂做毋使驚啦，無因果無蝦米。不但講，these are real，你看是有影的。有時你看有因果，你看隨隨說，但比真正濟這因果啊，無隨隨說的濟，所以人無驚。第九，attha paraloco。Buddha 有講，愛相信講啊，毋是這個諸佛，毋是這個世間啊，敢若31緣，會得苦的四緣，頂面這個叫做啊欲界，過六緣的尪公，欲界嘅 sense pleasure enjoying，耳仔聽爽爽，目睭看媠媠，鼻孔聞著芳芳，食 special food。了望真正媠，看著心逐逐會煩無煩惱，逐逐會看著漸漸笑，漸漸歡喜。這個咱就明白是有影物件。有的人講無看著，你人亂講。Buddha 講一條，ehipassiko，你若是有影欲看，拼來坐禪，坐禪你睇了阿邊啊，你看著明明明，毋是講你看著。你會本身去一間一間，這這一間天頂去看的人，規身軀去，會記無阿木蘭尊者，不管是去佚佗佇天頂去看，看咱落來講，若是一一逐個去布施伊的啦，一一死，伊去看欸，看啊這個舊已經死了，出世大陸，來你看，哦，出世佇大陸大陸，伊來講互親正聽，啊，因為伊剛剛做按呢，尾來死，按呢蝦米事，別個教的人。食錯，請人拍，拍到尾來死死啊喙搖搖。啊，伊是有羅漢，叫你袂死，特別有一時蝦米事，因為蝦米事？因為伊看著有一時，伊下藥壓個馬死，了因果對伊條條。了第十，atthaloka samana brahmana samagata samapattipanna ye imanca lokaṃ parañca lokaṃ samayaṃ abhiññā saccikkhattuvā pavedanti pavedanti。咱都相信啊，這個諸佛啊，久久幾百萬年出一個 Sammasambuddha 出來，Sammasambuddha 出來來度眾生，度了這人聽經聽經，直直討好，有的人對了，福成羅漢，成羅漢，給了去涅槃啊！這是有影的，毋通講啊。古時古時2000幾年無人看著，真正濟人講無人看著，無在這個 Dhamma book 是人佇山寫的，無人佇山寫的。You can experience it。所以這个什麼三 Buddha 來有影的，and Buddha 無想甲別个講，講 I am the only believe in me only。Buddha 講無，啊到我去了，閣一个 Buddha 欲來，彼隻 Buddha 欲來時，諸佛變了，然後彼个伊閣講，閣一個欲來就一追 Mithya Buddha，伊徒弟就追講，大徒弟就追，第二徒弟就追。未來啊，伊會去 attendant 一句，睇下伊 attendant 是 Ananda，tapi 閣一個講甲了頭甲尾平平平，所以這個是第二種，the second group，咱欲相信就對。第三 group 會叫我我就講啊，這四諦法，咱欲相信，相信啥物？攏總是靠這个31點起頂，上甲一個角度啊呢，逐逐人都一樣。所以叫我逐家講，但是做好看出世天頂，tapi 你看欲出猶未出世天頂的時候，有的人拚濟錢，啊，上甲有的人伊一飽一日食一頓，未來有當時啊，兩三日才食一頓，啊，一日坐咗18點鐘的錢就去蹛佇樹叢跤，有時坐到入定，日曝雨壓。身軀有五期條都毋知掖去了，哎，這个是真正大苦，攏總彼個家庭，無囝賣家，錢錢甲了賣，所以這 Buddha 講你看，哎，你欲欲拚去 Brahma 欲拚甲呢，會受的苦，無人會受一受。到天頂了，你想會快樂啊？是，逐逐人看快樂，後尾大天頂快樂，tapi Buddha 講，百倍苦來了。伊著了才毋知，啊，啥物事蹛佇天頂，好，我成功了，我看啊，伊等你記了，我未死了，我幾百年的年的時，我我本來咧少年20歲上久，看來我本是20歲上久，想象無白毛，喙齒無鬚，目睭攏總媠媠，按呢看邊仔仙女，伊流熱著了，五見起了，我成功了，了你看仙女。六根會暗去了，咱伊大業心，大業心啥物？會叫 Buddha 去的時，彼个 Brahma 叫 Buddha，Hey friend，Hey friend，I already attain。Buddha 講你阿妹，你毋知，Buddha 共伊老完，共共共小來看，啊，伊阿妹，逐个人變化，Buddha 變來看了，伊看揣 Buddha 揣無，所以叫了才毋知。這邊本是上真正濟人有時來來做好佇暗，真正濟看一直做好做好做好，tapi 有時著了伊毋知，按呢毋知就我講你人毋通受氣，講真正濟人喂，這邊當當來暗暗暗，三個未來你看伊來上久了啊，有當時人講啊，啊，按呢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 ，你毋使教我，我來30幾年啊暗，你來教我，你把你這來了，攞你來無幾個鐘啊。這個是對的咯，因為kilesa四面垃圾浮起來，大業心浮起來，大業心浮起來，人毋知啊，這物件就是逐個 always 欲會記，就寫暗講看，就起到天頂了，伊著了五見，著了大業心，著了這六根的愛，伊無毋知，所以這邊真正濟，有的人你看來暗。所以講啥，very important。你逐逐句若是無做啥物物件，就欲講話知，若無講話知，伊起哄了啊！這个物件，啥物事都欲起哄啊！這个物件，若是伊𠢕的人，喂，我看哪著伊也是大業心嘛。這个人不能苦講有影啦，總話這个，你講這个在 Buddha 講，這个是 mental kilesa 是火來，細細拍他若都莫做的話，慢慢直直倒，你人看這條消會記無？你看伊出世好家人，這頭一張好家人，啥物事？伊要𠢕布施，但你家己布施，加加減減的，這个欠淡薄，彼个欠淡薄，20項，一項欠兩厘，20項就啊欠啊200啊700錢了，有時鐳真正大，所以真正濟人有時布施的時。去萬山買物件，啥物布施的日子，會記我逐個講，啊，你出家咧嘿，3塊8，大人3塊啦，人攏咧貴，了咧人出到半死了，啊3塊半一賣來，好啦，三塊半，予我2斤啦，2斤那是省著這鐳3塊7，落來賣省4塊錢。啥物事咱欲布施，欲割這個貪，佢一日都感覺咧，你4塊錢毋敢開。啊，頂了你頂了無要緊，真正一人頂了啊，閣手閣落個規杯落來。這個對佇佗落，all these actions 對佇佗落來，一原因就是咧貪有幾粒個，這個幾粒是火，所以未來出世 millionaire，布施真正濟 millionaire，特別布施了時，伊這個火細細拍無顧，直直大，直直大。未來你看咧窗仔邊仔是一堆木丸尊者來，木丸尊者來布變一筆。一看就和尚，哎呀，咱這個食伊個和尚來，這是怎呢？早買來，晚買來，閣擔了，閣擔了，毋甘了，所以講我的和尚呢，哎呀，你毋使請開啦，我有是無予你食啦。特別和尚和尚吐司徛佇窗仔，你看伊叫伊去，伊閣莫去，伊共伊講講，你較一頭中針，針一粒過來啦，頭中針如果莫用大頭中。人就剪落去，木丸真正就佇變落去，過一直大粒，一直大粒。就過舉起來看，我講，反正我大粒，我就你剪一頭中，我就是彼一頭中驚咯。但是，無來個用行動啊，直直做，我未來看伊路人去食，彼是食你，過一頭中這個麵粉啊，煎落去過來就大粒，伊有力，無甲咱啊。用行動啦，你導伊，會啥物事？伊著掠一個幾粒仔貪的物件。所以咱這邊，後日咱做好，analyze ourselves，analyze 啥物啊？想看，我規我佇對佛理按呢五六年，我有進步無？有的人啊五六年漸漸來拜佛，細地閣原在常常，有時細地倒擺。愈拜愈拜愈細地，that means 無進步、退步，所以就欲 practice。所以在頭一個苦來出示這31言天頂一苦，係咪咩說？好嘢，苦是佇拼欲去天頂是拼到半死，去到天頂就遐這個心的垃圾袂曉看破，但心有垃圾，噗，閣落來出世，過來欲出世做人，人了因為啥物事欲？因為我見過了，伊做就了，and 落山伊話講真正咩？從做人噗落地獄，and usually 家己落無間地獄，因為啥物事我見真正大，所以咱逐逐人蹛佇這邊，捌按呢樣像咱樹林行情，砰砰砰砰起甲落，起甲樹頂的時，吼歡喜笑，面具做好了，就過落來，所以咱係用緊 up and down 袂看破。第二苦，佛陀講對到對貪，六根的貪，只要我聽媠媠的、好好聽的話，人學了啊，落會跳好一，彼個人感情攏講我真正好，啊，比如咧人喙佇甜，伊毋知。只要愛聽爽爽的話，好好聽的話，目睭愛看媠媠，特別咧鼻孔愛鼻芳芳，喙愛漸漸食好好食的，苦莫食。跤手愛摸爽爽的物件，啊有鐳欲下關啦，欲蝦米啦，塗跤我欲搭，我大多數麻麻會嘛，我欲大多數大多數把啲股票買拍彼個還食少，所以這個愛貪，這六根的貪，第二個四諦法，即 the cause of 咱的苦就是咱的貪。第三，會記我是暫來講，第三就是啊，彼個這個苦，這個六根會貪的 sense object 會 desire sense desire for sense object，這六根的物件，咱若是講會攝彼個，咱會得著涅槃，就得著涅槃，就是講咱死了毋使閣來出世，跳出苦海。特別今日我是講這第四項，按怎欲行行對，上擺咱會跳出苦海。所以會記這個頭一步，我剛剛講是 right understanding 正見，相信著對，相信這個三個 group，頭一個 group 是因果是咱的好，咱的好朋友、好親情。第二個是這個十項會記無？當然這十項，咱咧講幾太大母，這大母是啥物紅光蹛佇厝內，咱第這個是十項。這第三個 group 就是講這四諦法，淡仔我講淡薄淡薄人知。該來出世是來擔苦，若是毋使來出世是無擔苦。所以，他那我咧閣跳來落第二個啊，這個八正道。這第二個八正道就是啊，咱叫正思，特別是有的人袂 understand 啥物正思，這個就是 right thoughts，我你想都對對，哦，敢若是佇 mind 來，咱的 mind 貪心想，咱做惡，若是講貪人的物件，想我來拍槍，若是我袂拍槍，伊教我來用喙，我只感覺用撈來來喙來抵抗來講好，我來撈伊看。所以攏總佛陀講，all from the mind。所以第二個八正道就是正思，that means right thinking。The mind that 咱的想欲清氣清氣，and 這邊清氣會想啥物？Thoughts free from lust, from desires。這個六根的題目，always 毋通去可以著目，會寫彼個寫彼個。啥物叫做六根的題目？目睭愛看媠媠，家己有某了，閣定定看別个查某，啊，一個閣較媠過我，我本袂啦。若是有鐳，袂啦。但是睇這個教了一個了，看別个，喂，閣一個閣媠閣愛，寫彼個一紅一正，真正清。你一個人七八個某，上個一隻骨拄在你頭殼無夠力，欲揣較一個食來下，老紙點點下點點白頭殼，所以這個物件真正看看無著。所以這個是 thoughts free from senses 的 desire，這六根的愛，放的甲寫的甲慢慢。That's why 我今日走出來巴修行是啥物事？蹛佇巴目睭無通看媠媠的查某，耳仔無通聽人念念學老我，抑是 music 音樂無，這邊敢若是巴物件，真濟照動啊！That's why 佛陀講，若是拼按呢，較快成功。所以蹛佇巴掛這樣，鼻孔無通味芳水，這邊人看好時行過時味著芳水，喙食我人討食爾。蹛佇這邊有個人生活，逐逐日逐逐頓，肉肉肉肉，三擺有時我流沙的。所以蹛佇巴位，我是白飯有腩一碗的三擺，有哪食有哪流目油，有哪食有哪出喙。特別本是巴，所以這個佛陀講的，He trains himself to cut away the six sense desires。啊，按呢若是這叫做這叫做正思，right thinking，the attitude of the mind。第二項這個 thinking 變咧講，thoughts free from good thoughts 啊，with a lot of goodwill，愛慈悲。看著啥物物件對佇咱的厝內，always 欲 practice 慈悲啊，逐個講。因為對待咱的囝，咱慈悲，毋通幾粒幾粒起身就啪拍，有時囝歹慈悲教伊，有時罵做毋對，呀，伊老人攏無了，幫屎幫尿過來過去，毋通去罵，阿媽你叫你欲拖，欲欲欲罵我上久死啊！你欲予我死頭先了，啊，毋通，伊毋知，做吉祥。咱你你會發這個慈悲，你袂起哄個人。但是一個人咧，就講逐逐個，自己講你特別慈悲啊，這個家庭啊是真正快樂的家庭。講話佮逐個人攏無無相，但是無慈悲啊，看這個世上，按怎會鏡頭紅紅一搭車起來，你去到落，站咧去到落，其他一點一點，啊，到底你去到落做啊？結尾就你看啦，這 lipstick 的物件。我這來毋知去過就後面路個，人攏總有慈悲無？無慈悲，那是慈悲。Just say 入入 finish. So this is the second group of thinking. The third group of thinking, compassion. 愛吉祥，感覺是 love。會曉 love。第三是，愛是結善，人艱苦結善人。有時開後尾門看貓狗，若是有三歲，對予人食。無得講哦，你若是會曉看前世的事啊，無定得這個親戚，這個貓狗，啥物事按呢這間厝，伊莫去來，漸漸來個厝，親戚五月有時。那個笑話，但是無得講啊，When you can see into the future, the past，你毋敢亂做。哎喲，這個我看，這個毋是啊，故事是我後生哦，較早來出電影來去討食啊嘛，啊，飛機來來了就，有時間嘛，噗，就無共我死鬼貓，予伊食一日，逐逐日來，來了放屎，無咧結善心，予你使結善。親像五月艱苦，寫差了12月，有的人艱苦，囝兒蹛佇厝欲讀冊，買冊無，做 uniform 無夠，有的好食，親像有看，若是狗，哎呀，伊人我看無，真正艱苦。如果你拍退淡薄，怪你予伊人，啊是伊人來來開喙，錯，毋使去激心講伊無還，因為啥物事啊？這個 karma 袂走的，我萬你去美國轉來，我的這個先生予我做這個，予我受這大戒。伊是 actually 是 chief abbot 蹛佇個美國的這個叫做馬馬呃馬馬馬塔的庵。伊講我聽，萬你接這個故事呢？伊講一啊，這個啊，遐邊啊，蹛佇大陸的這個，我美國較去一個 village，伊講啊。一個查某恬無恬夢著，講伊貓出世做牛蹛佇隔壁，了